సో ఇది మనకు నిన్న మీరు మొదటి అధ్యాయాన్ని చూశారు. ఈరోజు రెండవ అధ్యాయం సాంఖ్యయోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్యితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ. సో ఇంతకు ముందు అధ్యాయము ఏమిటి అన్నది ఒక్క నిమిషం చూద్దాము ఈ అధ్యాయం ప్రారంభించబోయే ముందు. సరే, ఈ అధ్యాయం యొక్క పేరు ఏమిటి అంటే సాంఖ్యయోగము. అంటే గీతా సారాంశం అంతా కూడా రెండవ అధ్యాయంలో భగవంతుడు క్లుప్తంగా మొత్తం గీతలో మనం చదివేదంతా కూడా ఈ రెండవ అధ్యాయంలో చెప్పడం జరిగింది. అందుకని దీనిని గీతా సారము అన్నారు. సాంఖ్యయోగము అంటే ఆత్మ యొక్క జ్ఞానము అని అర్థము. సో భగవంతుడు క్లుప్తంగా మనం మిగతా చాప్టర్స్ అన్నిట్లో చదివేదంతా కూడా ఇందులో చెప్పారు. తరువాత అర్జునుడు వేసిన ప్రశ్నలను బట్టి ఒక్కొక్క విషయాన్ని ఇంకా వివరంగా వివరించటం జరిగింది తదుపరి చాప్టర్స్లో. సో ఈ అధ్యాయాన్ని మనం స్టడీ చేస్తే గీతా సారాంశం అంతా కూడా తెలుసుకోవచ్చు. అందుకని ఇది కొంచెం చాలా ముఖ్యమైన అధ్యాయము, పెద్ద అధ్యాయం కూడా. సో ఫస్ట్ అధ్యాయంలో అర్జునుడు విషాదయోగము అని చూసాము. సరే, ఇంకొక ముఖ్యమైన విషయం, ఈ గీతలో ప్రతి ఒక్క అధ్యాయానికి కూడా ఒక యోగము అని పేరు పెట్టారు. 18 అధ్యాయాలు, ఒక్కొక్క అధ్యాయం ఒక్కొక్క రకమైన యోగము అని పేరు పెట్టారు. యోగా అంటే ఏమిటి అంటే భగవంతునితో మనం సంబంధం పెట్టుకోవటం, భగవంతుని యొక్క అనుభూతిని పొందటము, కనెక్షన్ విత్ గాడ్ అని ఇంగ్లీష్లో అంటాము. సో భగవంతునితో ఆ సంబంధాన్ని పెట్టుకుని మనం భగవంతుని ఆ అనుభూతి పొందటాన్ని యోగా అని చెప్పేసి అంటాం. సో ఫస్ట్ అధ్యాయంలో అర్జునుడి యొక్క విషాదం ఏమిటి, ఆయన యొక్క సందేహం ఏమిటి, యుద్ధం చెయ్యను అనేటటువంటి మాట అంటే యుద్ధం చేయటానికి ఆయనకున్నటువంటి సందేహాలు ఏమిటి, ఆయనకు వచ్చినటువంటి ఆలోచనలు ఏమిటి అంటే, ఒకటి కరుణ. అంటే వీళ్ళందరూ నా వాళ్ళు, వీళ్ళందరినీ నేను ఎలా వధించగలను, అది నెంబర్ 1. నెంబర్ 2, నా వాళ్ళందరినీ వధించిన తర్వాత ఇంకా నాకు ఈ రాజ్యము ఇవన్నీ ఎందుకు, నా కాంక్షే నా విజయం, కృష్ణ నాకు ఇవేమీ అక్కర్లేదు, నాకు కోరిక లేదు, నాకు విజయం వద్దు, నాకు రాజ్యం వద్దు, ఏది వద్దు, వీళ్ళందరినీ చంపినాక అవన్నీ ఉన్నాయి, ఇంకా సుఖమే ఉంది అనేది రెండవది. మూడవది, అందరినీ చంపటం పాపం కదా. నాలుగవది, కుటుంబ సంప్రదాయాలన్నీ కూడా నాశనం అయిపోతాయి అనేటటువంటి ఇంకొక రీజన్ను. చివరికి వీటన్నిటి వల్ల ఏమాత్రం నిశ్చయం చేసుకోలేనటువంటి అయోమయ పరిస్థితిలో అర్జునుడు ఉన్నాడు. సో భగవాన్ శ్రీకృష్ణ నువ్వు చెప్పు అంటే నేను ఇది అనిశ్చయంగా ఉన్నాను అని చెప్పేసి అర్జునుడు అంటాం మనం చూసాము. పోతే ఇప్పుడు ఈ అధ్యాయంలో ఏం జరుగుతుంది అన్నది చూద్దాము. సో ముందుగా చెప్పినట్లుగా ఇది మొదటి అధ్యాయం, ఇది మనకు అవసరం లేదు.
సో ఇక్కడ ఈ సాంఖ్యయోగము గీతాసారము అంటే ఈ ఆత్మ యొక్క జ్ఞానము అని చెప్పుకున్నాము. సో ఇందులో ఫస్ట్ ఈ అర్జునుడు ఈ 6 విషయాల వల్ల, ఈ 5 విషయాల వల్ల చివరకు ఏ రకంగా అనిశ్చయుడై ఉన్నాడు అన్న దాంతో మొదటి అధ్యాయాన్ని సమాప్తం చేశారు. ఇప్పుడు 2వ అధ్యాయంలో సంజయుడు ఈ రకంగా పలుకుతున్నాడు. సంజయ ఉవాచ తం తథా కృపయావిష్ట మశ్రుపూర్ణాకులే క్షణం విషీదంతం ఇదం వాక్యం ఉవాచ మధుసూదన. ఏమంటున్నాడు? మనస్సు కృంగినవాడై శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్న అర్జునుడిని చూసి శ్రీకృష్ణుడు ఈ రకంగా పలికారు అని చెప్పి అర్జునుడు చెప్తున్నాడు ధృతరాష్ట్రుడికి. శ్రీభగవానువాచ కుతస్త్వాకష్మలం ఇదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరమర్జున. భగవంతుడు ఏమన్నారు? అర్జున, ఇలాంటి క్లిష్ట సమయంలో ఇలాంటి బుద్ధి నీకు ఎలా వచ్చింది? ఇది గౌరవనీయమైన వ్యక్తికి తగిన పనికి, అనార్యజుష్టం అంటే గౌరవనీయులైనటువంటి వాళ్లకు తగిన పని కాదు. ఇది అస్వర్గ్యం అంటే నీకు స్వర్గప్రాప్తి కూడా ఉండదు, అకీర్తికరం, నీకు కీర్తి కూడా ఉండదు ఇటువంటి పని నువ్వు చేశావంటే అని చెప్పి, ఇది నీకు ఉన్నత లోకాలకు దారి తీయకపోగా నీకు అపకీర్తి పాలు చేస్తుంది అని చెప్పేసి భగవంతుడు అనిన వెంటనే అర్జునుడు ఈ రకంగా పలికారట. అర్జున ఉవాచ కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజార్హవరిసూదన. సో అప్పుడు అర్జునుడు శత్రు సంహారుడ అని అయినటువంటి మధుసూదన అంటే శత్రు సంహార మధుసూదన, పూజార్హులైన భీష్మద్రోణాదులను బాణాలతో నేను ఎలా కొట్టగలను? ఇక్కడ చిత్రంలో భీష్ముడిని చూపిస్తున్నారు, ద్రోణుని కూడా చూపిస్తున్నారు. వీళ్ళిద్దరిని నాకెంతో పూజార్హులు, వాళ్ళని నేను బాణాలతో ఎలా కొట్టగలను అని అర్జునుడు అడగటము. ఆ తర్వాత ఇంకా ఈ రకంగా కూడా అర్జునుడు చెప్తున్నాడు. కార్పణ్య దోషోపహత స్వభావ పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేత యచ్ఛ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాది మాం త్వాం ప్రపన్నం. అంటే కార్పణ్య దోషోపహత స్వభావ అంటే మమకారము అనే దోషంతో నేను నా కర్తవ్యం ఏమిటో కూడా తెలుసుకోలేకుండా ఉన్నాను, నా కర్తవ్యం విషయంలో మోహం చెంద. పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేత, ధర్మం ఏంటో కూడా తెలియకుండా ఆ మోహంలో నేను మూఢుడిని అయిపోయాను అని చెప్పేసి చెప్తున్నాడు. యచ్ఛ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే, నిజంగా ఏది శ్రేయస్కరం అన్నది నాకు నువ్వు చెప్పు. శిష్యస్తేహం షాధి మాం త్వాం ప్రపన్నం, శిష్యస్తేహం నేను నీ శిష్యుణ్ణి, షాధి మాం నాకు చెప్పు, త్వాం నువ్వు, ప్రపన్నం నీకు నేను నీకు శరణాగతుడను అని చెప్పేసి చెప్తున్నాడు అర్జునుడు. సో ఈ కార్పణ్య దోషం అంటే మమకారం అనే దోషంతో ఒక అయోమయ స్థితిలో నేను పడిపోయాను. సో పృచ్ఛామిత్వం ధర్మ సమ్మూఢ చేత, ధర్మం ఏమిటో తెలియనటువంటి అయోమయంలో పడిపోయాను. కాబట్టి యచ్ఛ్రేయస్యాన్ నిశ్చితం బ్రూహి తన్మే, నువ్వు ఏది శ్రేయస్కరమో నాకు కొంచెం చెప్పు, నేను నీ శిష్యుణ్ణి, షాధిమాం త్వాం ప్రపన్నం, మరియు నీకు శరణాగతుణ్ణి, కాబట్టి షాధిమాం నాకు చెప్పు, నువ్వు నీకు శరణాగతుడని నేను అని చెప్పి అర్జునుడు శ్రీకృష్ణుడికి ఈ విధంగా నమస్కరించి శరణాగతుడను నాకు చెప్పు అని అడగటం చూపిస్తున్నారు. అప్పుడు సంజయుడు ఏవముక్త్వా హృషీకేశం గుడాకేశా పరం తప నయోత్స్య ఇతి గోవిందా ముక్త్వా తూష్ణీం బభూవః.
అంటే సంజయుడు ఇలా అంటున్నాడు. అప్పుడు శత్రువులను తప్పింపజేసే అర్జునుడు శ్రీకృష్ణుడితే, ఓ గోవింద నేను యుద్ధం చేయను అని చెప్పి మౌనంగా ఉండిపోయాడు. సో సంజయుడు ఈ విధంగా వివరించారనమాట. సో ఇలా శత్రువులనే తప్పింపజేసేటటువంటి ఈ అర్జునుడు ఈ శ్రీకృష్ణుడితో ఇంకా గోవింద నేను ఇక యుద్ధం చెయ్యను అని చెప్పేసి అలా మౌనంగా ఉండిపోయాడు అని చెప్పి విషయాన్ని వివరిస్తున్నాడు ధృతరాష్ట్రుడికి. ఇక్కడ నుంచి మనకు ఆత్మజ్ఞానము అనేది మొదలవుతుంది. అప్పుడు భగవంతుడు అర్జునుడికి ఏ రకంగా బోధలు అనేవి చేశారు ఆయనకున్న ఈ సందేహాలన్నీ పోగొట్టడానికి. మొట్టమొదటగా ఈ ఆత్మజ్ఞానంతో ఆయన మొదలుపెట్టారు. శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసూన గతాసూంశ్చ నానుశోచంతి పండిత. సో నీవు పెద్ద అశోచ్యానన్వశోచస్త్వం అనవసరంగా ఆ దుఃఖించకూడని విషయాల గురించి నువ్వు దుఃఖిస్తున్నావు. ప్రజ్ఞావాదాంశ్చ భాషసే ఎంతో పండితుల్లాగా తెలిసిన వాళ్ళలాగా మాట్లాడుతున్నావు, వాదం చేస్తున్నావు, ఆర్గ్యుమెంట్. అయితే గతాసూంశ్చ పోయిన వాళ్ళ కోసం కానీ ఉన్న వాళ్ళ కోసం కానీ నాను శోచంతి పండిత, పండితులు ఎప్పుడు కూడా వివేకవంతులు దుఃఖించరు అని చెప్పి చెప్తున్నారు. ఇది నువ్వు ఎంతో తెలివిగా మాట్లాడుతున్నావు, పాండిత్యంతో కూడిన మాటలు, కానీ దుఃఖింపకూడని దానికోసం అశోచ్యానన్వశోచస్త్వం అంటే శోచించకూడని విషయాల కోసం శోచస్త్వం, నువ్వు దుఃఖిస్తున్నావు. ప్రజ్ఞావాదాంశ్చ భాషసే అంటే ఎంతో ప్రజ్ఞతో వాదం చేస్తున్నాను అని ఆ మాటలు చెప్తున్నావు. కానీ గతాసూంశ్చ పోయిన వాళ్ళ కోసం కానీ ఉన్న వాళ్ళ కోసం కానీ ఉన్నవాళ్ళ కోసం కానీ నాను శోచంతి పండిత, పండితులు తెలివిగల వాళ్ళు వివేకవంతులు దుఃఖించరు అని చెప్పారు. సో ఎందుకు దుఃఖించరు, ఇదేమిటి, పోతే దుఃఖించకుండా ఎలా ఉంటాము అని వెంటనే మనకు సందేహం వస్తుంది. ఏం చెప్తున్నారో తర్వాత చూద్దాం. నత్వేవాహం జాతునాసం నత్వం జనాధిప నచైవాన భవిష్యామా సర్వే వయం మతః పరం. నేను కానీ నువ్వు కానీ ఈ రాజులు అందరూ ఇక్కడ ఉన్నటువంటి రాజులందరూ కానీ లేని సమయమే లేదు, ఇక ముందు కూడా మనం ఉండకుండా ఉండము. అంటే వీళ్ళంతా ఏదో మనం చంపుతున్నాము చనిపోతున్నారు అని అనుకుంటున్నామేమో, ఎప్పుడూ కూడా వీళ్ళు ఇదివరకు మనందరం కూడా ఎప్పుడూ ఉన్నాము, అలాగే మనందరం ఇంక ముందు కూడా ఎప్పుడు ఉంటాము అని చెప్పేసి అన్నారు. అంటే ఆ మాటకు అర్థం ఏమిటి అని మనకు ఒక డౌట్ వస్తుందన్నమాట. ఇదేమిటి అందరూ ఎప్పుడు ఉండటం ఏమిటి, ఎప్పుడు ఇదివరకు ఎప్పుడు ఉన్నారంటున్నారు, ముందు ముందు కూడా మనం ఎప్పుడు ఉండకుండా ఉండమంటున్నారు, దాని అర్థం ఏమిటి అని మనందరికీ కూడా రావాల్సినటువంటి సందేహమే మనందరికీ కూడా వస్తుంది. అయితే ఏమిటి దాని యొక్క అర్థము అన్నది చూద్దాం. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. దేహధారి ఈ దేహంలో బాల్యం నుండి యౌవనానికి, దాని నుండి ముసలితనానికి క్రమంగా ఎలా అయితే సాగిపోతుందో ఈ దేహం, అదే విధంగా మరణ సమయంలో జీవాత్మ మరొక దేహంలోకి ప్రవేశిస్తుంది. వివేకవంతులు ఈ విషయంలో ఏమాత్రం కూడా ఆందోళన పడరు అని చెప్పేసి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. ఇది చాలా ముఖ్యమైనటువంటి శ్లోకము. సో మీరు ఇది గుర్తుపెట్టుకోవచ్చు. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జర. ఈ దేహం ఎలా అయితే కౌమారం, కౌమారం నుంచి యౌవనం, యౌవనం నుంచి జర అంటే ఓల్డ్ ఏజ్, ముసలితనం ఎలా అయితే ఒక స్థితిలో నుంచి ఒక స్థితిలోకి వెళ్తూ ఉంటుందో, కౌమారం నుంచి యౌవనం, యౌవనం నుంచి ముసలితనంలోకి, అలాగే తథా దేహాంతర ప్రాప్తి, అదేవిధంగా
దేహాంతర అంటే ఈ శరీరం వదిలేసిన తర్వాత ధీరస్తత్రన ముహ్యతి, ఈ ఈ ఆత్మ కూడా వేరొక శరీరంలోకి వెళ్తుంది. ధీరస్తత్రన ముహ్యతి అంటే ఇది తెలిసిన వాళ్ళెవరు కూడా ఏమి వివేకవంతులు, ఎవరైతే ఇది అర్థం చేసుకుంటారో అటువంటి వివేకవంతులు దీనిని గురించి కలత చెందరు అని చెప్పి ఇక్కడ ఆందోళన పడరు అని ఈ శ్లోకానికి అర్థము. సో ఇది కొంచెం ముఖ్యంగా మనం ఆత్మను గురించి మొట్టమొదటిసారి ఇక్కడ చెప్తున్నారు క్లియర్గా. ఏమని, ఎలా అయితే మన శరీరము కౌమారం, యౌవనం, తర్వాత ముసలితనం ఇవన్నీ ఈ స్థితులన్నీ కూడా పొందుతుందో, మన ఆత్మ ఒక శరీరాన్ని వదిలి వేరే శరీరాన్ని పొందుతుంది. ఈ దేహానంతరం, ఈ దేహం అంతమైపోయిన తర్వాత దేహాంతర ప్రాప్తి. సో దేహాంతర టైంలో ఒక శరీరం నుంచి వేరొక శరీరంలోకి వెళ్తుంది అని చెప్పి, అందుకని నిజమైన వివేకవంతులు ఈ విషయం గురించి ఆందోళన పడరు. ఎందుకు, అది ఇంకొక శరీరంలోకి వెళ్తోంది కాబట్టి. అంటే ఆత్మకు మరణం అనేది లేదు అని ఇక్కడ చెప్తున్నారనమాట. సో మొట్టమొదటి పాఠం భగవద్గీతలో మనం నేర్చుకున్నది ఏమిటి అంటే, ఈ శరీరము మనము శరీరం కాదు, మనము ఆత్మ అని చెప్పేసి మనం తెలుసుకోవాలి. ఇక్కడ మన యొక్క శరీరం పంచభూతాలతో కనపడే శరీరాన్ని, బాహ్య శరీరాన్ని స్థూల శరీరము అంటాం. ఈ స్థూల శరీరం కనపడేది కాబట్టి ఈ కనపడేవన్నీ కూడా పంచభూతాలతో తయారవ్వబడ్డాయి. ఏమిటి పంచభూతాలు అంటే అగ్ని, నీరు, ఆకాశము, వాయువు, తర్వాత భూమి, ఇవి పంచభూతాలు. వీటితో మన శరీరం కానీ, మన శరీరమే కాదు ఏ జీవి శరీరం అయినా, మళ్ళీ మాట్లాడితే జీవులే కాదు కనపడేవి, అంటే కదలనివి కూడా, ఏదైనా సరే ఆకారం అనేది మన కంటికి కనపడుతోంది అంటే అవన్నీ కూడా పంచభూతాలతో తయారు చేయబడ్డాయి. సో చెట్లు, కొండలు, గుట్టలు, మనము, మిగతా జంతువులు అన్నీ కూడా మనందరి శరీరాలు పంచభూతాలు 5తోనూ తయారవబడ్డాయి. అయితే ఈ పంచభూతాల లోపల ఉన్నది మన యొక్క ఆత్మ. ఇప్పుడు మనం ఇక్కడ ఒక పిల్లవాడిని చూస్తున్నాము. ఆ పిల్లవాడు నా కళ్ళు, నా చెవులు, నా ముక్కు, నా కాళ్ళు, నా చేతులు అని మనం కూడా అనుకుంటాం. కానీ నేను చేతులు, నేను కాళ్ళు, నేను కళ్ళు, నేను ముక్కు అని మనము అనుకోము. కాబట్టి ఇవన్నీ కూడా మన భౌతిక దేహమే, కానీ నేను కాదు. ఈ కళ్ళు నా కళ్ళు, ఈ చెవులు నా చెవులు, ఈ చేతులు నా చేతులు, కానీ అవి నేను కాదు. నేనెవరిని? నేను ఆత్మను. సో అది మనము ఇక్కడ గ్రహించవలసిన విషయం. ఈ ఆత్మ అనేది ఈ శరీరం కాదు. ఈ శరీరం కాకపోతే వేరే శరీరంలోకి వెళ్తుంది. సో ఇలా ఒక డ్రైవరు చూపిస్తున్నారు, కారు దానంతటది నడవటం లోపలున్న డ్రైవర్ వల్ల. అలాగే మన యొక్క ఆత్మ లోపలుంది, మన కారు లాంటిది మన శరీరం అనేసి. ఇక్కడ పంజరంలో పక్షి. సో పైకి మన శరీరం ఉన్న లోపల ఆత్మ ఉన్నది అని చెప్పి మనం ఇక్కడ ఈ చిత్రంలో చూపిస్తున్నారు. ఆ తరువాత ఆత్మజ్ఞానం గురించి ఇంకా కూడా చెప్తున్నారు. 11 నుంచి 30వ శ్లోకం వరకు ఆత్మజ్ఞానం గురించి. ఇక్కడ మనం ముఖ్య శ్లోకాలు చూస్తున్నాము. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖదుఃఖద ఆగమాపాయినో నిత్యాస్తాం స్థితిక్షస్వ భారత. అంటే కౌంతేయ, సుఖదుఖాలు మాత్రా స్పర్శాస్తు కౌంతేయ అంటే సుఖదుఖాలు అలా శీతోష్ణ సుఖదుఃఖద. సో చలి వేడి లాగా ఈ సుఖదుఖాలు ఆగమాపాయనో నిత్య, వస్తూ పోతూ ఉంటాయి నిత్యం ఎప్పుడును. తాం స్థితిక్షస్వ భారత. సో కలత చెందకుండా మనము వాటిని ఓర్చుకోవటం నేర్చుకోవాలి అని చెప్పి
ఇక్కడ చెప్తున్నారు. మాత్రా స్పర్శాస్తు కౌంతేయ అంటే ఇవన్నీ కూడా ఇంద్రియ అనుభూతి వల్ల మనకి ఈ సుఖ దుఃఖాలు కలుగుతూ ఉంటాయి అని మనం అనుకుంటూ ఉంటాం. మన ఇంద్రియాలు మనల్ని అలా మభ్యపెడుతూ ఉంటాయి. మన కళ్ళు, చెవులు, ముక్కు ఇవన్నీ ఏమిటంటే మనకి ఏదైనా చూసినప్పుడు కావాలి అని, అది తెచ్చుకున్నప్పుడు ఆనందం పడటం, అది రాకపోతే తెచ్చుకోలేకపోతే బాధపడటం, ఇవన్నీ ఏదో సుఖము దుఃఖము అనుకుంటూ ఉంటాం. కానీ అన్నీ కూడా మన ఇంద్రియాలు మనతో చేసేటటువంటి మాయ ఇదంతా కూడా. సో మన ఇంద్రియాలు ఏదైనా కావాలి అనుకున్నప్పుడు అవి పొందితే సంతోషం, అవి పొందలేకపోతే దుఃఖం. సో ఇవన్నీ ఏమిటి, ఏదైనా సంతోషం, ఒకవేళ ఉదాహరణకు మీకు ఏదో ఫోన్ కావాలనో, కారు కావాలనో, లేదా ఇల్లు కావాలనో అనుకుంటున్నారు, ఇంద్రియ ప్రభావంతో ఈ కోరిక కలుగుతుంది. అది మీరు తెచ్చుకున్నప్పుడు, ఆ కోరిక తీర్చుకున్నప్పుడు సంతోషం. కానీ ఆ సంతోషం ఎల్లకాలం ఉంటుందా? ఏ సంతోషం కూడా ఈ ప్రపంచంలో ఎల్లకాలం ఉండదు. 4 రోజులు అయ్యేసరికి అది పాత పడిపోతుంది, ఇంకేదో కోరిక తీరలేదని మళ్ళీ దుఃఖం వస్తుంది. సో ఈ సుఖ దుఃఖాలన్నీ ఇంద్రియాల వల్ల మనకు కలుగుతున్నాయి. ఆ ఇంద్రియాల వల్ల కలిగే ఈ సుఖ దుఃఖాలు వస్తూ పోతూ ఉంటాయి నిత్యం. అవేమీ ఎప్పుడు కూడా ఉండవు. సుఖము ఉండదు, దుఃఖము కూడా ఎప్పుడు ఉండదు. ఎండాకాలం, చలికాలం ఏ విధంగా అయితే వస్తూ పోతూ ఉంటాయో, శీతోష్ణ సుఖ దుఃఖద అంటున్నారు కదా, అలాగే ఇవి కూడా వస్తూ పోతూ ఉంటాయి. కాబట్టి వాటి గురించి కలత చెందటం అనేది ఓర్చుకోవాలి అని, వాటి గురించి కలత చెందకుండాను అని చెప్పి ఈ శ్లోకంలో చెప్తుంది. తర్వాత न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूय अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे. न जायते म्रियते అంటే దీనికి పుట్టుక లేదు, మృత్యువు లేదు. ఎవరికి? ఈ ఆత్మకు. వాకదాచిత్ నాయం భూత్వా, తర్వాత ఒకసారి ఉండటం, ఒకసారి ఉండకపోవటం అనేది లేదు. నాయం భూత్వా భవితావాన భూయ అంటే దానికి భవిష్యత్ అంటే పాస్ట్లో కానీ ఒకప్పుడు ఉండకపోవటము, మళ్ళీ ఫ్యూచర్లో ఎప్పుడో ఉండదు, భవిష్యత్తులో ఉండదని కానీ అదేమీ లేదు. ఎప్పుడు ఉంటుంది, ఎప్పుడు కూడా ఉంటుంది. అజో అంటే దానికి పుట్టుక అనేది లేదు. అజో అంటే పుట్టుక లేనిది. నిత్యం, నిత్యము ఎప్పటికీ ఉంటుంది. శాశ్వతం, శాశ్వతం అంటే మనందరికీ తెలుసు. శాశ్వతోయం పురాణం, పురాతనమైనది. నా హన్యతే నాహన్యతే హన్యమాని శరీరే అంటే శరీరం పోయినప్పటికీ ఇది పోదు, దీనికి చావు అనేది లేదు అని చెప్పి మళ్ళీ ఇక్కడ క్లియర్గా గట్టిగా చెప్తున్నారు. సో దీనికి జాయతే జాయతే మ్రియతే అంటే దీనికి పుట్టుక లేదు, మృత్యువు లేదు. అలాగే దీనికి భూత భవిష్యత్ కాలాల్లో అది ఒకప్పుడు ఉంది, ఒకప్పుడు లేదు అనటానికి లేదు, ఎప్పుడూ ఉంది. అంటే దాని అర్థం ఏమిటి అంటే అజో, పుట్టుక లేనిది, నిత్యమైనది, శాశ్వత. అజో నిత్య శాశ్వతోయం పురాణో. సో ఎప్పుడు పుట్టుక లేనిది, నిత్యము ఉంది, శాశ్వతమైనది, పురాతనమైనది, ఎప్పటి నుంచో ఉంది కాబట్టి పురాతనమైనది. నా హన్యతే హన్యమానే శరీరే. సో శరీరం పోయినా ఇది పోదు, దీనికి శరీరం అనేది అంతం ఉంటుంది, కానీ ఆత్మకు అంతం అనేది లేదు అని చెప్పి ఈ శ్లోకాలో మళ్ళీ భగవంతుడు ఆత్మ యొక్క లక్షణాలను వివరిస్తున్నారు. సో ఆత్మకు పుట్టటం, చావటం అనేవి లేవు. అది ఒకప్పుడు ఉండి ఇంకొకప్పుడు లేకపోవటం అనేది లేదు. జన్మరహితము అంటే జన్మ పుట్టుకనేది లేదు, ఎప్పటి నుంచో ఉంది. ఇంకది శాశ్వతం, అనాది అయినటువంటి ఆత్మ నిత్యమైనది. అందువల్ల శరీరం నాశనం అయినప్పటికీ కూడా ఆత్మని ఎవ్వరు కూడా నాశనం చేయలేరు అని చెప్పి ఇక్కడ చెప్తున్నారు. తర్వాత వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి
తథా శరీరాణి విహాయ జీర్ణా అన్యాని సంయాతి నవాని దేహి. అంటే వాసాంసి జీర్ణాని యథా విహాయ అంటే మనము పాతబడిపోయినటువంటి బట్టలను తీసేసి నవాని గృహ్ణాతి నరోపరాణి కొత్త బట్టలను ఏ విధంగా అయితే వేసుకుంటామో తథా శరీరాణి విహాయ జీర్ణ అలాగే మన శరీరం కూడా జీర్ణం అయిపోయినప్పుడు అంటే ముసలితనం వల్ల అవ్వనండి జబ్బు వల్ల అవ్వనండి ఎలా అయినా సరే శరీరం గనక జీర్ణం అయిపోయినప్పుడు అన్యాని సంయాతి నవాని దేహి కొత్త దేహాన్ని స్వీకరిస్తుంది ఆత్మ అని చెప్పి. ఎప్పుడు జీర్ణం అయిపోతే శరీరం ఆత్మ అప్పుడు ఆ శరీరాన్ని వదిలి కొత్త శరీరాన్ని స్వీకరిస్తుంది. ఎలా అంటే మనం పాత బట్టలు పాడైపోయినప్పుడు వాటిని వదిలి కొత్త బట్టలు ఎలా అయితే వేసుకుంటామో అలాగే ఆత్మ కూడా శరీరం జీర్ణమైపోయినప్పుడు దానిని వదిలేసి వేరే శరీరాన్ని తీసుకుంటుంది అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. ఇవన్నీ కూడా ముఖ్య శ్లోకాలే, చాలా ముఖ్య శ్లోకాలు ఉన్నాయి 2వ అధ్యాయంలో. సో ఇది కూడా ముఖ్య శ్లోకం. ఇదంతా కూడా ఆత్మజ్ఞానమే. ఆత్మజ్ఞానం అంటే ఆత్మ యొక్క లక్షణాలు, ఆత్మ అంటే ఏమిటి, ఆత్మ ఎలా ఉంటుంది, అంటే ఆత్మ యొక్క పుట్టుక అనేది లేనిది నిత్యము, అవన్నీ కూడా మనకి ఇక్కడ వివరిస్తున్నారు. ఇక్కడ నైనం చిందంతి శస్త్రాణి నైనం దహతి పావక నచైనం క్లేదయంత్యాపో న శోషయతి మారుత. అంటే ఈ ఆత్మను ఆయుధాలు ముక్కలు చేయలేవు. అంటే నైనం చిందంతి శస్త్రాన్ని అంటే నీ శస్త్రంతో నీకేదైనా ఆయుధంతో నువ్వు దానిని చిందంతి నువ్వు ముక్కలు చేయలేవు. నైనం దహతి పావక, పావక అంటే అగ్ని, అగ్నితో నువ్వు దాన్ని దహించలేవు. నా చైనం క్లేదయంత్యాపో నీటితో నువ్వు దానిని తడపలేవు. నా శోషయతి మారుత, మారుత అంటే వాయువు, వాయువుతో నువ్వు దానిని ఎండబెట్టడం కానీ ఏది కూడా చెయ్యలేవు. సో నువ్వు శస్త్రంతో ముక్కలు చేయలేవు, అగ్నితో దానిని దహించలేవు, కాల్చలేవు, నీటితో తడపలేవు, ఆ తర్వాత గాలితో ఆరబెట్టడం లాంటివి కూడా నువ్వేమీ చెయ్యలేవు. ఆత్మను ఎవ్వరూ ఏమీ చెయ్యలేరు అన్నమాట ఇక్కడ మనకు స్పష్టంగా వివరించటం జరిగింది. సో ఇది కూడా ఒక ముఖ్య శ్లోకం. తర్వాత ఇంకా ఆత్మజ్ఞానం గురించే చెప్తున్నారు. జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మామృతస్య చ తస్మాత్ అపరిహార్యేర్థే నత్వం శోచితుమర్హసి. సో పుట్టిన వారికి జాతస్య హి ధ్రువో మృత్యు, పుట్టినారంటే మృత్యు అనేది ధ్రువం అంటే తప్పనిసరి, మన అందరి గ్యారంటీ అని అర్థం. సో ఏది గ్యారంటీ, మనం పుట్టిన తర్వాత ఏది గ్యారంటీ లేదు, మృత్యు తప్ప. ఎందుకు, పుట్టిన ప్రతి వాళ్ళు ఎప్పుడో ఒకప్పుడు పోవలసిందే కాబట్టి. సో పుట్టారు అంటే మృత్యువు తప్పదు, గ్యారంటీ, ధ్రువము అని చెప్పేసి చెప్తున్నారు. ధ్రువం జన్మామృతస్య చ, అలాగే చనిపోయిన వాళ్ళు తప్పనిసరిగా మళ్ళీ వేరే జన్మ తీసుకోవటం కూడా గ్యారంటీయేను అని చెప్పేసి ఇక్కడ చెప్తున్నారు. పుట్టామంటే ఎప్పుడోప్పటికి పోవాలి, పోయామంటే ఎప్పుడో అప్పటికి మళ్ళీ మనం పోయామంటే తప్పనిసరిగా మళ్ళీ జన్మను పొందుతాము అని చెప్పేసి చెప్తున్నారు. తస్మాత్ అపరిహార్యేర్థే, కాబట్టి నత్వం శోచితుమర్హసి, కాబట్టి అనివార్యమైన దానికోసం నువ్వు, తప్పనిసరి అయిన దానికోసం నువ్వు దుఃఖిస్తావెందుకు, ఇది తప్పనిసరి, ఇది ఎలాగూ జరుగుతుంది, అలాంటి దానికోసం నువ్వెందుకు శోకించటము అని చెప్పి ఇక్కడ మెల్లగా ఆ కారణాలన్నీ చెప్పి దానికి శోకం పడకూడదు అని చెప్పి చెప్తున్నారు. ఇంకా ఆత్మజ్ఞానం కంటిన్యూ, ఇది ఇక్కడితో ఆత్మజ్ఞానం ఎండ్ చేస్తాము. దేహి నిత్యం అవధ్యోయం దేహి సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. ఓ అర్జున, అన్ని దేహాలలోనూ ఉండే ఆత్మకు చావు అనేదే లేదు.
అందువల్ల ఈ ప్రాణుల గురించి నీవు దుఃఖింపనవసరము లేదు. సో ఈ ఆత్మ అనేది ఏమిటి? సత్ చిత్ ఆనంద అన్నది మనం గుర్తుంచుకోవాలి. ఇది భగవంతుడి యొక్క అంశ. మనందరి ఆత్మ కూడా భగవంతుడి యొక్క అంశ. అందుకే దానికి చావు పుట్టుక అనేది ఏది కూడా లేదు. అది సత్ చిత్ ఆనంద. సత్ అంటే సత్యం. ఏది సత్యం? సత్యం అంటే ఊరిని నిజం చెప్పటం కాదు. సత్యం అంటే ఎప్పటికీ ఉండేదాన్ని సత్యము అంటారు. ఉదాహరణకు ఇక్కడ ఒక పుస్తకం ఉంది. ఈ పుస్తకము ఈరోజు ఇది ఏమిటి అంటే పుస్తకం అంటాం. పుస్తకం ఈ నిమిషంలో ఇది పుస్తకం నిజమే, కానీ ఇంకొక 50 ఏళ్ళు లేదంటే 100 సంవత్సరాలు అయిన తర్వాత ఇది పుస్తకం ఇలాగే ఉంటుందని ఏమిటి గ్యారంటీ? ఈ పుస్తకం చిరిగిపోవచ్చు, ముక్కలవ్వచ్చు, కాగితం ఇదైపోవచ్చు, ఏదైనా అవ్వచ్చు. అప్పుడు అది పుస్తక రూపంలో ఉండదు. కాబట్టి ఆ రోజున అది పుస్తకం అంటే అది నిజం ఎలా అవుతుంది? సో ఎప్పటికీ ఎవరు ఒకే రకంగా మార్పు లేకుండా ఉంటారో అది సత్యము అని చెప్పి మనం అర్థం చేసుకోవాలి. అందుకని భగవంతుణ్ణి సత్, ఆత్మని సత్ అంటాం. అంటే ఎప్పటికీ ఉండేది, మార్పు లేనిది అని చెప్పి, పుట్టుక లేనిది, మరణం లేనిది, శాశ్వతమైనది, మార్పు లేనిది. కాబట్టి ఆత్మ సత్. చిత్ అన్నీ తెలిసినది లోపల. ఆ తర్వాత ఆనంద, ఆత్మ ఎప్పుడూ కూడా ఆనందంగానే ఉంటుంది. దుఃఖము, బాధ ఇలాంటివేవి కూడా ఆత్మకు అంటవు. సో ఆత్మ యొక్క లక్షణం నిత్యానందం, ఎప్పుడూ కూడా ఆనందంగానే ఉంటుంది. సో సత్ చిత్ ఆనంద భగవంతుడి లక్షణం ఉన్న అంశ కాబట్టి భగవంతుడి లక్షణాలే మన ఆత్మకు కూడా ఉంటాయి. భగవంతుడు కూడా సత్ చిత్ ఆనంద అని మనం వింటూనే ఉంటాం. సచ్చిత్ ఆనంద అనే మాట, దాని అర్థం ఇది. సత్ చిత్ ఆనంద భగవంతుడు, ఆయన అంశ అయినటువంటి మన ఆత్మ కూడా సచ్చిత్ ఆనంద. సో ఎవరైనా ఆత్మ అంటే ఏమిటి అంటే సచ్చిత్ ఆనంద అని మనం నిస్సంకోచంగా చెప్పవచ్చు. అది ఆత్మ అంటే. సో ఇక్కడ మళ్ళీ చెప్తున్నారు, అన్ని దేహాలలో ఉండే ఆత్మకు చావు అనేది లేదు. అందువల్ల ఈ ప్రాణుల గురించి నువ్వు దుఃఖించనవసరం లేదు. వీళ్ళు కాదు, నువ్వు శరీరాల సంగతే చూస్తున్నావు. అన్ని దేహాల్లో ఉండే ఈ ఆత్మకు చావు అనేదే లేదు. కాబట్టి నువ్వేమీ దుఃఖించాల్సిన పని లేదు అని చెప్పి చెప్తున్నారు. సో భగవద్గీత ఏం చెప్తుంది మనకు? భగవన్నామాన్ని జపించితే మనకు భగవంతుడి యొక్క అనుభూతి చెందటం తేలికని. హరే నామ హరే నామ హరే నామైవ అంటే భగవంతుడి యొక్క నామాన్ని గనక మనం జపిస్తే అప్పుడు మనకి ఈ ఆత్మానుభూతి, ఇది భగవంతుని తెలుసుకునే అవకాశం, ఆత్మను తెలుసుకునే అవకాశం, పరమాత్మను తెలుసుకునే అవకాశం కలగాలి అంటే మనకి కలియుగంలో భగవన్నామం జపించటం ఒక్కటే మనకు మార్గము అని చెప్పేసి వేరే దారి లేదు. హరే నామ హరే నామ హరే నామైవ కేవలం కలౌ నాస్తైవ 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 గతిర్ అన్యథా. అంటే కేవలం హరినామమే ఈ కలియుగంలో, కలౌ అంటే కలియుగంలో, నాస్తైవ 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 గతిర్ అన్యథ, వేరే గతి లేదు లేదు లేదు. అయితే ఏమున్నదట? హరినామమే కేవలం మనకున్నటువంటి దారి అని చెప్పి ఈ మనకి ఈ శ్లోకం కూడా ఉన్నది. సో మనకి కలియుగంలో ఇది మన యొక్క ఆత్మకు ఫుడ్ ఏది అంటే, ఇక్కడ మనం ఒక చిత్రాన్ని చూసాము. ఆ ఒక్క చిత్రం మీకు నేను చెప్పటం ఆపాను, ఎందుకంటే ఈ శ్లోక చూసిన తర్వాతని. ఇక్కడ మనము పంజరంలో పక్షి, ఆత్మ పక్షి అని, మన శరీరం పంజరం అని అనుకున్నాం. అయితే మన శరీరానికి కావలసిన భోజనం మనం ఇస్తూనే ఉన్నాం టైంకి, కానీ మన ఆత్మకు భోజనం ఏమిటి? ఇలాగే పంజరాన్ని ఎంత శుభ్రంగా ఉంచినా లోపల పక్షికి భోజనం పెట్టకపోతే ఇంకా ఉపయోగం ఏముంది? సో ఆత్మకు భోజనం, ఫుడ్ ఫర్ ద సోల్ ఏమిటి అంటే హరినామమే మన ఆత్మకు భోజనం లాంటిది అని చెప్పేసి ఇక్కడ చెప్తున్నారన్నమాట. తరువాత సో ఇప్పటి వరకు మనము ఆత్మజ్ఞానము, ఆత్మ యొక్క లక్షణాలు అవన్నీ కూడా వివరించారు భగవంతుడు. ఇక్కడి నుంచి కర్మ స్వధర్మము అంటే నేను యుద్ధం చేయను అని ఆయన అంటున్నారు కాబట్టి ఆయన యొక్క
కర్మ ఏమిటి, స్వధర్మం ఏమిటి అన్న విషయాల్ని ఇక్కడ వివరించారు. అంటే మన యొక్క డ్యూటీ ఏమిటి అన్నది. సో అది ఏమిటో చూద్దాం. హతో వా ప్రాప్స్యసి స్వర్గం, హతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్ష్యసే మహీం తస్మాద్ ఉత్తిష్ఠ కౌంతేయ యుద్ధాయ కృతనిశ్చయ. కుంతిపుత్రుడా, నీకు పోయావంటే హతోవా ప్రాప్స్యసి స్వర్గం, ఒకవేళ ఈ యుద్ధంలో నువ్వు హతుడవైతే నీకు స్వర్గప్రాప్తి వస్తుంది. జిత్వావా భోక్షసే మహీం, ఒకవేళ జీవించుంటే నీకు అన్ని భోగాలు వస్తాయి, రాజ్యభోగము, అన్ని భోగాలు, ఈ భూమిలో ఉండేటటువంటి అన్ని భోగాలు అనుభవిస్తావు ఒకవేళ నువ్వు జీవించి ఉంటే. తస్మాత్ ఉత్తిష్ట కౌంతేయ, అందుకని లే కౌంతేయ అంటే కుంతిపుత్ర కౌంతేయ అని సంబోధిస్తూ తస్మాత్ కాబట్టి ఉత్తిష్ట లే కౌంతేయ యుద్ధాయ కృతనిశ్చయ, యుద్ధం చెయ్యాలి అనేటటువంటి దృఢ నిశ్చయంతో కృతనిశ్చయంతో లే నువ్వు అని చెప్పేసి చెప్తున్నారు. ఏమని? పోతే నీకు స్వర్గం వస్తుంది, ఉన్నావా నీకు ఈ భూప్రపంచంలో ఉన్న సుఖాలన్నీ వస్తాయి, కాబట్టి లేచి యుద్ధం చెయ్యి, నీకు ఏ రకంగా కూడా నష్టం లేదు, రెండు విధాలా నీకు అటు స్వర్గం అయినా వస్తుంది, ఇటు భూలోకంలో సుఖాలైనా వస్తాయి, అందుకని లేచి నువ్వు యుద్ధం చెయ్యి. ఆ తరువాత అంటూ మొదలుపెట్టి ఆ తర్వాత వివరంగా ఇంకా బాధ్యతను గురించి స్వధర్మాన్ని గురించి చెప్తారు. ఇక్కడ బుద్ధి యోగము ఏంటి? ఏషా తే భీహితా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తో యయా పార్థ కర్మబంధం ప్రహాస్యసి. ఇప్పటి వరకు ఈ జ్ఞానాన్ని నేను సాంఖ్యయోగము అంటే ఆత్మతత్వము, సాంఖ్యయోగం అంటే ఆత్మతత్వము, అలా ఈ జ్ఞానాన్ని నేను ఆత్మతత్వం ద్వారా నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో నీకు అంటే బుద్ధియోగం అంటే ఏమిటి? కర్మ అంటే ఏదో కర్మ అంటే చెడు అనుకోకూడదు, కర్మ అంటే యాక్షన్, పని, ఏదైనా సరే మంచి అవనివ్వండి చెడు అవనివ్వండి, అంటే ఒక పని చేయటాన్ని కర్మ అంటారు. అయితే తర్వాత ఈ కర్మలో ఇంకా డిఫరెన్సెస్ అవన్నీ నెక్స్ట్ ముందు చాప్టర్స్లో ఇంకొంచెం వివరంగా చూడొచ్చు. బట్ కర్మ ఫలాపేక్ష లేకుండా అంటే మనం మొదలుపెట్టిన దగ్గర నుంచి పనిని ఇదేమవుతుంది, మనకు ఫలితం వస్తుందా లేదా అనే దాని ఫలితం మీదే ఉంటుంది దృష్టి, ముందు పని మీద కంటే కూడా. ఒక కారు ఎక్కి కూర్చుంటాం, ప్రయాణం చేద్దామని, ఎప్పుడు చేరుతాము, ఎన్ని గంటలకు చేరుతాం, భోజనం టైంకి చేరుతామా, టిఫిన్ టైంకి చేరుతామా, మధ్యాహ్నం టీ టైంకి చేరుతామా, ఎలా చేరుతాము, ఇలా మనకి గమ్యం మీదే ఉంటుంది అసలు ప్రయాణం మీద దృష్టి కంటే కూడా. అలాగే ఏ పని చేసినా ఆ గమ్యం ఆ ఫలితం అనే దాని మీద ముందు ఆపేక్షను వదులుకుని నేను విశదీకరిస్తాను. ఫలాపేక్ష లేని కర్మ ఎలా ఉంటుందో నేను విశదీకరిస్తాను, విను ఓ పార్థ. అంటే అర్జున, ఇలాంటి అవగాహనతో పనిచేస్తే నీవు కర్మబంధాల నుంచి విముక్తి పొందుతావు. సో ఈ ఆత్మ ఒక దేహం నుంచి ఒక దేహం, ఒక దేహం నుంచి ఒక దేహం, ఇలా జనన మరణ చక్రంలో ఉంటూ ఉంటుంది అని చెప్తున్నాం. కానీ ఆత్మకు ఈ జనన మరణ చక్రం నుంచి విడుదలయ్యే అవకాశం ఉంది. అది ఎలా, అవకాశం ఏమిటి, ఎలా వస్తుంది అన్నది ఇక్కడ ఆయన చెప్తున్నారు. ఇది మొట్టమొదటిగా వివరించేదన్నమాట. మొదటి 6 అధ్యాయాలు కర్మయోగం అని ఈ గీతలో, తర్వాత మధ్యలో 6 అధ్యాయాలు భక్తి యోగము, చివరి 6 అధ్యాయాలు జ్ఞానయోగము అని చెప్పేసి మనం ముందు చూసాము. సో ఇప్పుడు కర్మ ద్వారా మనకు మోక్షం అనేది ఎలా వస్తుంది అన్న విషయాన్ని ఇప్పుడు చెప్తారు. ఏమిటి? ప్రతిఫలాపేక్ష లేని కర్మ ఎలా ఉంటుందో నీకు విశదీకరిస్తాను, కర్మ రూపంలో నేను విశదీకరిస్తాను. ఇలాంటి అవగాహనతో ఇది అర్థం చేసుకుని నువ్వు ఏదైనా ఏ పనైనా చేస్తే నువ్వు తప్పకుండా ఈ కర్మబంధాల నుంచి విముక్తి పొంది నీకు మోక్షం వస్తుంది, మళ్ళీ ఇంకొక జన్మ ఎత్తవలసిన అవసరము ఉండదు, విముక్తి వస్తుంది అని చెప్తున్నారు. సో ఈ జనన మరణ చక్రంలో మనం ఎందుకు చిక్కుకుని ఉంటున్నాము అంటే, ఇప్పుడు మనకి ఇలా కర్మలు చేస్తూ వాటి కోరికలు, వాటిని అనుభవించాలని వీటన్నిటితో మనం బందీలం అవుతున్నాము. కానీ ఇలా ఏ రకంగా
ఫలాపేక్ష లేకుండా కర్మ చేస్తే మనము ఈ జనన మరణ చక్రం నుంచి విముక్తి, ఈ కర్మబంధాల నుంచి విముక్తిని పొందుతాము. ఇవన్నీ కూడా ముందు ముందు నేను చెప్పినట్లుగా ఇది గీతా సారాంశం అంతా క్లుప్తంగా ఇందులో చెప్పారు. ఈ విషయాలన్నీ కూడా ఇంకా ముందు ముందు అధ్యాయాలన్నిట్లో చాలా వివరంగా చెప్తారు. కాబట్టి మీరు ఏదైనా ఉన్నా మీరేమీ కలత పొందాల్సిన అవసరం లేదు. అవన్నీ కూడా మళ్ళీ వివరంగా మళ్ళీ చూస్తాం తర్వాత అధ్యాయాల్లో. సో ఆ మాట ఇక్కడ చెప్పారు. సో ఫలాపేక్ష లేని కర్మ చేస్తే నీవు కర్మబంధాల నుండి విముక్తి పొందుతావు. నేను అది విశదీకరిస్తాను ఇప్పుడు విను అంటూ ఆ విషయాన్ని చెప్పి తరువాత నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతో మహతో భయాత్. అయితే ఇక్కడ బుద్ధియోగం అంటే ఆ భక్తి, ఈ కర్మయోగాన్ని ప్రారంభించి పూర్తి చేయలేకపోయినా సరే వృధాగా పోదు, దోషం లేదు. ఏది అన్నీ కూడా ఫలాపేక్ష లేకుండా పని మాత్రం మనం చెయ్యాలి. మన స్వధర్మం, మన డ్యూటీ పని చేయటమే, అంతేకాని దాని మీద ప్రతిఫలాపేక్ష కాదు. ఉదాహరణకు అదే చిన్నపిల్లలకైతే ఏం చెప్తాం, ఉదాహరణకు పరీక్ష రాయాలి, పరీక్ష రాస్తారు. మీ యొక్క స్వధర్మం ఏమిటి, విద్యార్థిగా చదువుకోవాలి, కష్టపడి పరీక్ష బాగా రాయాలి. రాస్తున్న దగ్గర నుంచి నాకు 90 వస్తాయా 100 వస్తాయా, రాసిన తర్వాత 100 వస్తుందా, ఎంత వస్తాయి అనే ఆలోచన మనకి వద్దు. మనం చేయవలసిన పని కష్టపడి చదువుకుని పరీక్ష రాయాలి. అదే పెద్దవాళ్ళమైతే ఉద్యోగం ఈరోజు ఈ పని చేస్తే రేపు ఈ ప్రాజెక్ట్ ఫినిష్ చేస్తే ప్రమోషన్ వస్తుందేమో, మనకి ప్రమోషన్ వస్తుందా రాదా, రావాలంటే ఏం చేయాలి, అంటే ప్రమోషన్ వస్తుందేమో అనేటటువంటి ఆలోచన వద్దు. పనిని ఎలా సక్రమంగా విజయవంతంగా చేయాలి అన్నదే మన బాధ్యత. అంతవరకు చేస్తే అది మన స్వధర్మం ఉద్యోగిగా. ఆ తర్వాత ఏం జరుగుతుందన్నది భగవంతుడికే, ఆ ఫలితాన్ని భగవంతుడికి అర్పించేయటం మనం చేయటం నేర్చుకోవాలి. అది కర్మయోగము అంటే మనం పని సక్రమంగా చేసి దాని యొక్క ఫలితాన్ని భగవంతుడికి అర్పించేయటము. సో అలా అలా చేయటం మొదలుపెట్టి మనం పూర్తిగా అలా చేయలేకపోయినా మొత్తం వృధా అయిపోదు నీ యొక్క ప్రయత్నం. ఏంటంటే కొంచెమైనా సరే ఈ మార్గాన్ని నువ్వు ఆచరించావంటే దారుణమైన ఇక్కడ చెప్తున్నారు, స్వల్పమప్యస్య ధర్మస్య, కొంచెమైనా ఈ ధర్మాన్ని నువ్వు ఆచరించితే త్రాయతే మహతో భయాత్, అంటే మహాభయాన్నించి త్రాయతే అంటే విడుదలవుతావు అని చెప్పేసి ఈ పద్యంలో ఈ శ్లోకాల్లో చెప్తున్నారనమాట. సో ఈ కర్మయోగం అనే దాన్ని ప్రారంభించి మనం పూర్తి చేయలేకపోయినప్పటికీ కొంచెమైనా ఆ ధర్మ మార్గంలో ఉన్నామంటే మహాభయాన్ని నుంచి మనము విడుదలవుతాము. ఇక్కడ గజేంద్ర మోక్ష చిత్రం చూపిస్తున్నారు. గజేంద్రుడు మొసలి నోట్లో కాలు చిక్కుకున్నప్పుడు చివరకు భగవంతుడు గుర్తుకు రావటము, ఆయనను ప్రార్థించటము, ఆయన వచ్చి అంటే తన ప్రయత్నం అంతా చేసిన తర్వాత అది సఫలం కాకపోయినప్పుడు చివర్లో ఆయనకు భగవంతుణ్ణి ప్రార్థించటం అనేది జరిగింది. అప్పుడు అంతా కూడా వదిలి ఆయన భగవంతుడి మీద భారం వేసినప్పుడు ఆయనకు రక్షణ వచ్చింది అన్న విషయాన్ని ఈ చిత్రంలో చూస్తున్నాము. ఆ తరువాత ఇంకొక విషయం, బుద్ధియోగంలో ఇంకొక విషయం కూడా ఏమిటి అంటే వ్యవసాయాత్మిక బుద్ధి ఏకీహ కురునందన బహుశాఖా హి అనంతాశ్చ బుద్ధయో వ్యవసాయినాం. అంటే ఓ కురువంశస్థుడా, భక్తి మార్గంలో నిశ్చయాత్మకంగా ఉన్న వారి బుద్ధి స్థిరంగా ఉంటుంది. వారి లక్ష్యం ఒక్కటే. ఏమిటి వాళ్ళ లక్ష్యం అంటే భగవంతుణ్ణి మనము చేరుకోవాలి అన్నది వాళ్ళ లక్ష్యం. అలా కాకుండా స్థిర సంకల్పం లేకపోతే మన మనసు పరిపరి విధాల ఆలోచనలు వెళ్ళిపోతాయి. సో మనకు ఈ మోక్ష మార్గంలో ఉండాలి అంటే ముందు ఈ భక్తి మార్గంలో ఉన్నవాళ్ళు ఎవరైతే భగవంతుడి మీద మనస్సును లగ్నం చేసి ఆ భక్తి మార్గంలో ఉంటారో వాళ్ళకి బుద్ధి స్థిరంగా ఉంటుంది.
అందుకని వాళ్ళు భగవంతుణ్ణి చేరుకునే అవకాశం ఉంది. కానీ వాళ్ళ లక్ష్యమే అది కాబట్టి వాళ్ళకున్న లక్ష్యం భగవంతుణ్ణి చేరుకోవటము, మోక్షం కావాలి, మళ్ళీ జన్మ వద్దు అని చెప్పి వాళ్ళ భక్తి మార్గంలో ఉండబట్టి వాళ్లకు బుద్ధి స్థిరంగా ఉంటుంది. సో స్థిర సంకల్పం లేకపోతే మనసు పరిపరి విధాల వెళ్తుంది అని చెప్పేసి ఇక్కడ చెప్తున్నారు. సో మనసుని స్థిరంగా ఉంచుకోవటం చాలా ముఖ్యం. మనం భగవంతుడి మీద లగ్నం చేయటానికి మనస్సును స్థిరంగా ఉంచుకోవాలి. ఇక్కడ ఉదాహరణకు అర్జునుడు పక్షి కన్ను కొట్టమని గురువుగారు చెప్పినప్పుడు మిగతా సోదరులంతా కూడా ఏం కనిపిస్తోందంటే చెట్టు కొమ్మలు పక్కనున్న గడ్డి అన్నీ కనిపిస్తోందని చెప్పారు అందరూ. కొంతమంది పక్షి ఒక్కటే కనిపిస్తోందని చెప్తారు, కానీ అర్జునుడు ఒక్కడు మాత్రం పక్షి కన్ను తప్ప నాకు ఇంకేం కనపడట్లేదు అని చెప్పేసి చెప్తాడు. ఆ బొమ్మ యొక్క కన్ను తప్ప ఆయనకి ఏది కనపడకపోవటం. సో అది అలాంటి స్థిర చిత్తం ఉండాలి. భగవంతుణ్ణి మనము చేరుకోవాలంటే భక్తి మార్గంలో ఉండాలి అంటే ఆ స్థిరత్వము, స్థిర చిత్తాన్ని మనం అలవర్చుకోవాలి అని చెప్పి ఇక్కడ అలా లేకపోతే ఆ స్థిర సంకల్పం లేకపోతే మన మైండ్ ఆలోచనలు పరిపరి విధాలు వెళ్తే ఇంకా మనకి అది సాధ్యం కాదు అని చెప్పి చెప్తున్నారు. తర్వాత ఇదంతా అయిన తర్వాత ఇక్కడ ముఖ్యమైనది ఏమిటి అంటే ఇప్పుడు స్థితప్రజ్ఞుడు అనేటటువంటి వాళ్ళ లక్షణాలు ఏమిటి. స్థితప్రజ్ఞత ఉన్నవాళ్ళు ఇలా స్థిరంగా ఉండి భగవంతుణ్ణి చేరుకోగలరు అని చెప్పేసి చెప్తున్నారు. ఆ స్థితప్రజ్ఞుడు అనేవాళ్ళు ఎవరు ఏమిటి అన్నది చూద్దాం. యదా సంహరతే చాయం కూర్మోం గానీవ సర్వశా. ఇంద్రియాణీంద్రియార్థేభ్య తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో ఈ తాబేలు ఎలా అయితే తన అవయవాలన్నీ లోపలికి తన యొక్క ఆ షెల్ లోపలికి తీసుకువెళ్ళి ముడుచుకుంటుందో, అలాగే సర్వ విధాల విషయ సుఖాల నుంచి ఈ ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞుడు అవుతాడు. మన ఇంద్రియ భోగాల నుంచి మన యొక్క ఇంద్రియాలను ఈ బయట కనపడేటటువంటి ఈ విషయ భౌతిక ప్రపంచపు సుఖాల మీద నుంచి మనం ఇంద్రియాలను ఈ తాబేలులాగా మళ్లించగలిగితే అప్పుడు మనము స్థితప్రజ్ఞులం అవుతాము. అంటే ఏమిటి? ఇంద్రియాలన్నిటినీ కూడా మనం అదుపులో ఉంచుకోవాలి, వాటి యొక్క ప్రలోభాలకు మనము గురి కాకూడదు. అప్పుడు అలాంటి వాళ్ళని స్థితప్రజ్ఞులు అని అంటారు. ధ్యాయతో విషయాన్ పుంసా సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామాత్ క్రోధోభిజాయతే. సో ఈ ధ్యాయతో విషయాన్ పుంస అంటే ఎప్పుడు కూడా ఈ మన చుట్టూ కనపడే ఈ ప్రలోభాలన్నీనమాట, ఈ వస్తువులు ఇవన్నీ చూస్తూ ఉంటాం కదా, ఆ విషయాలన్నిటితో ఆ ధ్యానంలో ఉంటే సంగస్తేషూపజాయతే వాటి మీదే మనకు ఆలోచనలు వస్తాయి. ఎప్పుడు ఇంద్రియ విషయాల గురించి ఆలోచిస్తూ ఉన్నాం అనుకోండి, ఇంకా ఎప్పుడు కూడా వాటి మీద మనకి ఇంట్రెస్ట్ పెరుగుతుంది. ఉదాహరణకు ఏదైనా కొత్త ఫోన్ చూస్తాం, లేదంటే ఏదైనా కొత్త వస్తువు చూస్తాం, దాని విషయం ఇది చాలా బాగుంది, ఆ ఫోన్ ఇలా ఉంది, దానిలో ఈ ఫీచర్స్ ఉన్నాయి, అవి ఉన్నాయి, దాంట్లో స్పీడ్ ఏదో ఎక్కువగా ఉంది, ఎక్కువ స్టోరేజ్ ఉంది. ఉదాహరణకి చెప్తున్నా, ఇలా ఫోనే కాదు ఏ వస్తువు అయినా సరే, లేదంటే ఏదైనా చీర అవ్వచ్చు, ఏదైనా షర్ట్ అవ్వచ్చు, ఇది కొత్త ఫ్యాషన్గా ఉంది, అది బాగుంది అని మనం అనుకుంటున్న కొందికి దాని మీద మనకు ఆసక్తి పెరుగుతూ ఉంటుంది. మనం అప్పుడు ఇంకా కోరిక బలపడుతూ ఉంటుంది, అది కావాలి అని చెప్పేసి. సో ఎప్పుడూ మనం ఈ కనపడే భౌతిక విషయాలన్నిటి గురించి ఇలా ఆలోచిస్తూ ఉంటే వాటి మీద మనకు సంగస్తేషూపజాయతే వాటి మీద మనకు ఇంట్రెస్ట్, ఆసక్తి పెరుగుతుంది. సంగాత్ సంజాయతే కామ ఈ ఆసక్తి ఎప్పుడైతే ఆ విషయాల మీద మనకు కలుగుతుందో మనకి కోరిక కలుగుతుంది. ఆలోచించిన కొందికి అది మనకి గొప్ప వస్తువు అనిపించి అది కొనుక్కోవాలి, ఆ ఫోన్ తెచ్చుకోవాలి. మన ఫోన్ పాతదైపోయింది, పని చేయటం లేదు, అలా మనం దాని మీద ఆసక్తి పెంచుకుని అక్కడితో మనకి కోరిక
అనేది కామము అంటే కోరిక ప్రారంభమవుతుంది. కామం మొదలైంది అంటే కామాత్ క్రోధోభిజాయతే, కోరిక అనేది ఎప్పుడు మొదలైందో దానిలో నుంచి కోపం అనేది వస్తుంది. ఇంకా కోపం అనేది వస్తే మనిషి నాశనమే అని మనం తర్వాత చూస్తాం. సో అంటే ఎందుకు వస్తుంది? అది తీరకపోతే చిరాకు, ఇంకా తీరకపోతే కోపము. ఎవరైనా తీర్చుకుంటే మనం చూసిన వాళ్ళ దగ్గర ఉంది అంటే వాళ్ళ మీద ఈర్ష్య, అసూయ, ఇంకా అన్ని రకాల చెడు లక్షణాలు కూడా మూల కారణం ఈ కామము, ఈ కోరిక వల్లే. ఈ కోరిక ఎందుకు వస్తుంది అంటే ఈ బయట కనపడే భౌతిక విషయాలన్నిటి గురించి మనం చూసి వాటిని గురించి ఆలోచించి ఆసక్తిని పెంచుకునేసరికి వాటి మీద కోరిక కలుగుతుంది. కోరిక కలిగిన వెంటనే మనకు ఇలా ఈ కోపము అనేటటువంటి దుర్గుణం కూడా కలుగుతుంది అని చెప్పేసి చెప్తున్నారు. క్రోధోద్భవతి సమ్మోహాత్ స్మృతి విభ్రమా, స్మృతిభ్రంశాత్ బుద్ధినాశాత్ ప్రణశ్యతి. సో క్రోధోద్భవతి సమ్మోహ, క్రోధం నుంచి సమ్మోహం వచ్చేస్తుంది. ఇక మనకు ఒకలాంటి ఆ మోహంలో పడిపోతాము. సమ్మోహాత్ స్మృతి విభ్రమ, ఆ మోహంలో పడిపోయేసరికి మనకి మైండ్ సరిగ్గా పనిచేయటం మానేస్తుంది. అంటే ఇంకా గొడవలో పడిపోయి మనకి ఏది రైట్ ఏది కాదు, ఇది మనకు అవసరమా కాదా, మనం ఇంత పెట్టగలమా లేదా అనేటటువంటి మన యొక్క రీజనింగ్ కెపాసిటీ, స్మృతి విభ్రమ అంటే ఆ రీజనింగ్ కూడా పోతుంది. స్మృతి భ్రంశాత్ బుద్ధినాశో, ఎప్పుడైతే ఈ స్మృతి అనేది పోయిందో, ఈ రీజనింగ్ అనేది పోయిందో బుద్ధి కూడా నాశనం అవుతుంది. అప్పుడు ఇంకా మనకు బుద్ధినాశాత్ ప్రణశ్యతి, బుద్ధే నాశనం అయితే ఇంక మనమే నాశనం అవుతాము అని చెప్పి ఈ శ్లోకాల్లో చెప్తున్నారు. సో క్రోధం వల్ల ఇలా మోహితులం అవుతాము. ఆ మోహం వల్ల మనకు మైండ్ సరిగ్గా పనిచేయదు. ఆ మైండ్ సరిగ్గా పనిచేయపోయేసరికి బుద్ధి కూడా సరిగ్గా ఉండదు. ఆ బుద్ధియే పోతే ఇంకా మనం మనుషులమే నాశనం అవుతాము అని చెప్తున్నారు. ఇక్కడ ఆ కోపం అనేది ఎందుకు వస్తుందంటే ఇది విషయాలన్నీ, మన చుట్టూ కనిపించే విషయాలన్నిటిని గురించి ఆలోచించి వాటి మీద ఆసక్తి పెంచుకుని ఆ తర్వాత కోరిక పెంచుకుని ఆ కోరికతో కోపం అనేది వస్తుంది. సో కోపం వచ్చేసరికి మోహం వస్తుంది. ఆ మోహంతో మనకి మైండ్ సరిగ్గా పనిచేయదు, దానితో మనకు బుద్ధి పనిచేయదు, దానితో మనకు నాశనం వస్తుంది. బుద్ధి పనిచేయకపోతే మనమే నాశనం అవుతాము. కోపం మూలంగా అవివేకం వల్ల మరుపు వల్ల బుద్ధి నశించటం, బుద్ధే నాశనం అయితే తానే నశించడం జరుగుతుంది అని చెప్తున్నారు. అపూర్వమాణం అచలం ప్రతిష్టం సముద్రమాపా ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి న కామకామి. నిరంతరం నిండుతూ ఉన్నప్పటికీ చలించకుండా నిలిచిన సముద్రంలో నదీ జలాలు ఎలా అయితే ప్రవేశిస్తాయో అలాగే ఎవరిలో అయితే కోరికలన్నీ అణిగిపోతాయో, లీనమైపోయి అణిగిపోతాయో వాళ్ళు శాంతిని పొందుతారు. ఇప్పుడు సముద్రం ఎప్పుడు కూడా అలాగే ఉంటుంది. దానిలో ఎప్పటికప్పుడు ఈ నదీ జలాలన్నీ వచ్చి కలుస్తూ ఉన్న అన్నిటినీ తీసేసుకుని అలాగే ప్రవహిస్తూ ఉంటుంది. అలాగే ఎవరిలో అయితే ఈ కోరికలన్నీ కూడా అణిచేసుకుంటారో వాళ్ళు శాంతిని పొందుతారు అని చెప్తూ ఈ భౌతిక సుఖాలకు బానిస అయిన వాడికి మోక్షం అనేది లేదు అని ఇక్కడ చెప్తున్నారు. సో ఎందుకు మోక్షం అనేది లేదు అంటే ఈ సుఖాలన్నిటితో మన కోరిక పెరిగి మనము ఈ రకంగా బద్ధులం అయిపోయి మళ్ళీ ఈ ప్రపంచంలో అలా వస్తూ ఉంటాము అని ఈ సుఖాలకు బానిసం అయిపోతే మనకు మోక్షం అనేది లేదు. ఏషా బ్రాహ్మీ స్థితి పాఠ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యాం అంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. అర్జున, ఇలా బ్రహ్మజ్ఞానం పొందిన వాళ్ళు బ్రాహ్మీ స్థితి పార్థ, బ్రహ్మజ్ఞానం పొందిన వాడి దృష్టి నైనాం ప్రాప్య విముహ్యతి, ఈ ప్రపంచ విషయాల నుంచి
వాళ్ళు మీదకు వెళ్ళదు. వాళ్ళు ప్రపంచ విషయాల నుంచి వాళ్ళు విముక్తులవుతారు. అంటే విముక్తులంటే ఇక్కడ ఏంటంటే ప్రపంచ విషయాల నుంచి వాళ్ళు వాళ్ళ మనసు అటు ఉండదు. యువతలకి వాళ్ళ మనసును ప్రపంచ విషయాల మీద లగ్నం కాకుండా ఉండేటట్టు చూసుకుంటారు. ఎవరు ఇలా బ్రహ్మజ్ఞానం పొందిన వాళ్లకు ప్రపంచ విషయాల మీదే వాళ్ళ దృష్టి ఉండదు. స్థిత్వా సామంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. సో వాళ్ళు మరణ సమయంలో కూడా ఈ వివేకంతో స్థిరంగా ఉన్నటువంటి వాళ్ళు జనన మరణ చక్రం నుంచి విముక్తులవుతారు. సో ఈ బ్రహ్మజ్ఞానాన్ని పొందిన వాళ్ళకి ప్రపంచ విషయాల మీద ఆసక్తి ఉండదు. అలాగే మరణ సమయంలో కూడా వాళ్ళు అదే వివేకంతో స్థిరంగా ఉంటే వాళ్ళు జనన మరణ చక్రం నుంచి విముక్తి పొంది భగవంతుని యొక్క దివ్యధామానికి చేరుకుంటారు. బ్రహ్మ నిర్వాణం రుచ్చతి. సో వాళ్ళకి నిర్వాణం, మోక్షం అనేది కలుగుతుంది అని చెప్పేసి ఈ శ్లోకాల్లో చెప్తున్నారు. సో ఇది మనం ఆఖరి శ్లోకము. సో ఈ కలియుగ ధర్మం మనం ఈ భక్తి మార్గంలో పడాలి అంటే మన భగవన్నామస్మరణే. సో ఈ భగవంతుని యొక్క నామాన్ని మనం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని జపిస్తాం. మనము నేర్చుకుంటే ఈ కలియుగ ధర్మం భగవన్నామస్మరణే. కాబట్టి మనకు ఈ భవబంధాల నుంచి విముక్తి అయ్యేటటువంటి అవకాశం ఉంటుంది. ఆ తర్వాత మనం ముఖ్యంగా ఏం నేర్చుకున్నాము అంటే ఈ అధ్యాయంలో మనము బాడీ కాదు, శరీరం కాదు, మనము ఆత్మ అన్నది ముఖ్యమైన పాయింట్ నేర్చుకున్నాం. ఆ తర్వాత సుఖ దుఃఖాలు వస్తూ పోతూ ఉంటాయి. ఏది చలికాలం ఎండాకాలం వచ్చిపోయినట్టు అవి కూడా వస్తూ పోతూ ఉంటాయి. మనము భగవంతుడికి శరణాగతి అయ్యి ఎప్పుడు కూడా హరే కృష్ణ మంత్రాన్ని అంటే నామస్మరణ అనేది చెయ్యాలి అని చెప్తున్నారు. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇతి షోడశకం నామనం కలికల్మషనాశకం నాతః పరతరోపాయ సర్వవేదేషు దృశ్యతే. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. దాని అర్థం సకల వేదాలన్నీ వెతికిన కలియుగ విషపూరిత ప్రభావాలను రూపుమాపటానికి ఈ 16 పేర్లు కలిగిన హరే కృష్ణ మంత్రాన్ని జపించటం కంటే వేరే ఉపాయము లేదు అని కలిసంతరణ ఉపనిషత్తులో కూడా చెప్పబడినది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. అయితే ఈ యొక్క అధ్యాయంలో మనము నేర్చుకున్న ఈ పాఠంలో ఆఖరికి మనం చూసేది ఏమిటి అంటే ఆత్మ యొక్క తత్వాన్ని తెలుసుకున్నాము. ఆ తరువాత కర్మ ప్రతిఫలాపేక్ష లేకుండా కర్మ చేయటం, స్థితప్రజ్ఞుడు అంటే ఏమిటి అన్నది, ఇవన్నీ కూడా రాబోయే అధ్యాయంలో వివరంగా మళ్ళీ మీరు చదువుతారు. సో ఇప్పుడు ఎన్నో విషయాలు ఒక్కసారి తెలుసుకున్నట్టయి కొద్దిగా కన్ఫ్యూజ్ అయినట్టున్నా మీరేమీ దాని గురించి ఆందోళన చెందాల్సిన విషయం ఏమీ లేదు. ఇవన్నీ కూడా మళ్ళీ మీకు రాబోయే అధ్యాయాల్లో ఒక్కొక్క విషయం కూడా వివరంగా చెప్పబడుతుంది. సో అంతటితో ఈ క్లాసు అధ్యాయం కంప్లీట్ అయింది. సో హరే కృష్ణ మాతాజీ. ఎవరన్నా ఇంకా మీకు సో ఈ క్లాసు